금강산 유기 이광수. 남대문역에서 고산에 8월 3일 맑음. 아침 8시 15분 원산행 기차를 타다. 날은 더구나 청명하여 한강의 물빛이 더없이 좋고 올해는 풍년인 듯 논의 벼들도 충실하다. 서빙고, 왕십리, 청량리를 지나 우리의 차는 동북으로 질주합니다. 북한, 삼각, 도봉의 산들도 아름답지만 금강산을 보러 가는 우리의 눈은 거기 주의할 여유가 없이 소요사는 가을에나 보리라 하면서 동두천의 맑은 물을 끼고 올라 고원지대의 들머리인 전곡에 오다. 전곡역 앞에는 언제나 장작이 산더미같이 쌓였다. 서울로 올라가는 것인가. 콩 같은 밭작물이 많고 손바닥만한 논들에는 이제 겨우 모를 내었을 뿐 여기서부터 산에는 푸른 삼림이 있고 강에는 맑은 물이 흘러 송충이와 같은 근대 조선인의 손독에 빨갛게 털이 뽑히고 껍질이 벗겨져서 스린 살에 피가 흐리도록 늙고 병들지 않은 젊은 땅의 반가운 모습을 볼 수가 있다. 땅 기운도 잠옷 비옥한 듯하여 벼도 잘 되고 밭 곡식도 잘 되었다. 이 근방에 조집과 콩집 많은 것을 이용하고 또 황무지에 목축을 심었으면 소와 말의 목축이 잘 될 것 같다. 연천을 지나 5, 6분이나 가니 밭 가운데에 나무 작지바리를 세우고 붉은 선을 두른 길이 7, 8척, 폭이 2척쯤 되긴 흰천에 크게 농자 천하지 대본야 라고 쓴 기가 날리고 그 곁에는 머리에 수건덩인 농부가 누런 소로 조밭을 후치고 있다. 기차는 협곡을 따라 내려오는 맑은 물과 만났다 떠났다 하면서 거슬러 올라간다. 산들이 모두 제 모양을 가지고 있다. 죽어가는 노인의 주름살 잡히고 뼈마디 내민 몸뚱이와 같은 산들이 아니고 청춘 혈기에 지방이 풍부하여 어디를 보든지 처녀의 어깨와 같이 동그래한 산들이다. 대광리라는 마을의 작은 역에 다다랐다. 나는 이 일망무제한 고원을 보고 또 그것이 대부분 처녀지의 초원인 것을 보고 여기서 소를 많이 길러서 경성 인사에게 맛나고 영양 많은 소고기와 우유를 공급할 것을 공상하고 신문에 낼 광고문까지 지어보았다. 재래의 소고기는 질기고 양분이 적습니다. 그것은 그 소들이 자양 없는 풀만 먹고 일생을 노역에만 종사한 까닭이외다. 전곡 또는 연천의 쇠고기는 만만하고 기름집니다. 그것은 콩을 많이 먹이고 노역을 안이시켜 전혀 고기소와 젖소로 기른 까닭이외다. 우리 목장에는 수천 두의 살찐 소가 있고 또 해마다 수천의 살찐 송아지가 납니다. 이래서 값싸고 만만하고 맛나고 자양 있는 소고기와 우유를 우리 조선의 뇌수면서도 혈분과 지방이 부족하신 경성동포에게 공급합니다. 과연
조선 동포는 혈분과 지방이 부족합니다. 소위 기 부족, 혈 부족입니다. 의학과 법학을 배우니가 각각 천에 가깝지만 아직 저서 한 권도 없고 박사 논문 한 편 쓰는 자도 없을 만큼 학리를 탐구하는 두뇌와 명석과 야심과 용기도 없고 그 넓으나 넓은 태평양 대서양 바다에 화륜선을 하나 띄워놓을 생각도 없고 그 빈대, 벼룩, 노래기, 목이 끓는 구린내 나는 쓰러져가는 초가집을 모두 다 헐어버리고 벽돌, 화강석, 대리석으로 시원한 2, 3층 높고 큰 누각을 지어보리라는 기운도 없습니다. 그냥 오무작거리고 꾸물거립니다. 손바닥에 침을 탁 뱉어 쇠뭉치 같은 주먹을 불끈 쥐고 민족 만년의 앞길을 뚫어 열리라는 의기도 없습니다. 이러한 부족증 들린 이들에게 처녀지의 실렁스런 풀과 물을 먹고 자란 쇠고기와 우유를 장복시킬 필요가 있습니까? 없습니까? 나는 본래 소를 좋아합니다. 그의 꾸밈없이 소박하고도 침착하고 무게 있는 생김, 그의 느리고 부지런함, 그의 유순함, 그러면서도 일생에 한두 번 노할 때에는 그 우렁찬 울음소리, 횃불 같은 눈으로 불이 꺾어지도록 힘차게 나아감, 그의 침묵함, 그의 인내성 많음, 털 하나 뼈 한 조각 할 것 없이 다 유용함, 그의 고기와 젖이 맛나고 영양분이 있음, 이런 것을 다 좋아합니다. 말은 잔소리가 많고 까불고 사치하고 나귀는 모양이 방정맞고 성미가 사납고 소리와 생식기만 큽니다. 우리는 쇠하여 가는 어떤 백성이 생각납니다. 그러나 소는 천진합니다. 장래성이 많습니다. 나는 소를 배우고자 합니다. 그래서 소를 치고자 합니다. 내 경외하는 벗 유영모군은 호를 농우라 하여 농우의 덕을 사모하노라 하는 말을 들었거니와 나도 더욱 농우주의의 웅원한 참맛을 깨달았습니다. 대광리를 지나서도 기차도 나와 같이 소를 배워 소 걸음같이 느리게 올라갑니다. 좌우로 평행하는 연산에 소나무는 푸른 하늘을 토하고 잣나무와 낙엽성은 뽀얀 안개를 토합니다. 길가 처녀지의 고원성 풀밭에는 도라지꽃의 자줏빛, 범부채꽃의 누른빛, 벌국화의 흰빛이 그 소박한 빛으로 소박한 자연을 장식하였습니다. 산 개천의 여우를 넘어가는 점잖은 소리, 귀뚜라미의 찰찰하는 성당 합창의 베이스 같은 아늑한 소리를 듣노라면 여기저기 쇠똥덩어리 같은 화산암이 풀 속에 비죽거리는 철원 벌판 이외다. 산들은 지평선 밑에 숨어 앉아서 머리만 뾰족뾰족 내밀고 개천은 땅속으로 스미어 여울여울 울음소리만 냅니다. 우무거리에 수두룩히 모여 앉아 조는 촌락을 아름답게 슬프게도 보는 동안에 철원역에 왔습니다. 철원은 본 고구려 모을 동비현으로 고구려 말엽 당대의 영웅 궁예의 나라 태봉의 수도였던 곳이외다.
읍에서 북으로 27리쯤에 태봉의 서울인 풍천원의 토성터가 있다 하나 차에서는 어딘지 알 수 없습니다만 저 망망한 초원 중에 있을 것은 분명하외다. 풍천원 옛 서울을 바라보니 추초로다. 고암산 넘는 백운 뜻이야 있으랴만 머흘고 못 가는 양은 눈물겨워 하노라. 행인이 추초 속을 자세히나 찾았노라. 영웅의 꺾인 칼도 하마 안이 있으랴만 가인의 뿌린 홍루야 더욱 할까 하노라. 산천이 웅장커니 영웅이 없을소냐. 천하이 어지르니 득이의 추위로다. 장사야 그만코 만 것을 못내 슬허하노라. 궁에는 당시 강원, 함경, 경기, 황해, 평안의 거의 전부를 점유하여 후 고구려라 칭할 만큼 위세가 융융하였습니다. 지금 눈앞에 전개된 망망한 평원은 실로 그의 말 달리고 활 익히던 터요. 삼군의 병마를 몰아 눈보라 치던 터외다. 가라째 빗긴 볕에 칼 두르는 저 장사야. 삼군을 휘몰아서 어디로로 가는 길고 천하이 어질다커니 갈 길 바빠 하노라. 설월에 칼이 얼고 삭풍에 활이 문다. 삼천 철기를 달려가는 용사님네. 눈보라 재워치던 양을 이제 본 듯 하여라. 전곡에서 검불랑 세포에 이르기까지의 근 200리의 대고원은 실로 남성적이외다. 더욱이 누렇게 서리쳐 마른 풀에 갈바람이 지나는 석양, 삭풍에 날리는 눈보라에 차가운 달이 비치는 야경은 상상만 해도 비장극의 무대외다. 첨모가 홀필열이 만군을 휘몰던 몽고의 고원에 비해 규모는 작으나 그 맛은 거의 비슷합니다. 여기 궁예가 말 달리던 1000년 전의 옛날을 생각하면 감격스러움을 금치 못합니다. 산철은 의국헌데 인걸이 간데 없네 하고 탄식을 금치 못합니다. 철원역을 지나서 차는 크게 나선을 그리며 앞길을 마주보고 온 길을 돌아보면서 헐처럼 휘고봐 가노라면 이 고원의 편평한 고개라 할 만한 마루터기에 오릅니다. 여기서부터 고원지대의 우람하고 훌륭한 특색이 더욱 발휘되어 키 작은 의학새가 바람에 나불거리는 속에 청승스러운 도라지꽃과 의학새 뜯는 소가 희박한 햇살 밑에 호젓하고 쓸쓸한 변방의 맛을 보입니다. 다음에 닿는 곳이 평강역 육군용 범포로 덮인 말꼬리 산같이 쌓였습니다. 이 고원에 나는 푸른 대게 의학새, 밀풀 같은 벽과에 속한 것인데 모두 목축에 적당한 것이외다. 들은즉 이 땅의 대부분은 모 귀족의 소유라 하며 세포에는 관영 모범 목장이 있고 장차 대규모로 목축을 경영한다 합니다. 역의 북 2, 3정쯤에
궁예가 사격을 일으켰을 듯한 묘하게 생긴 작은 부락이 너덧게 둘러서고 그 밑에는 가슴에 기운이 넘치는 그가 눈 내린 달밤에 철마를 채치는 모습이 보이는 듯합니다. 평강은 고구려의 어사내인데 역시 궁예의 논일던 땅이라. 그가 사냥하며 논일다가 쉰 데라 하여 쉼고개라 하는 데가 있고, 그가 패하여 달아나다가 갑옷을 벗어버렸다 하여 갑천이라는 내가 있고, 그가 숨어서 굶으며 밀이삭을 비비다가 살해를 당하였다는 암곡이 다 평강에 있습니다. 성현의 시에 뭇산들이 비껴 지나가고 광야에는 슬픈 바람소리만 이네. 동주로 가는 길에 눈발 가득하고 궁예의 옛성은 눈에 덮였네. 갑계에는 사슴떼가 목을 축이나 계령 거친 땅에는 개암나무와 모령나무가 우거져 있네. 옛 생각이 그치질 않으니 안타까운 마음 감개에 젖네. 이라 한 것은 이 땅의 비장한 경치를 읊조리고 궁예의 비장한 일생을 슬퍼한 것이외다. 나도 한 노래를 읊조리니 갑계의 내린 물이 어느 제나 끈일 걷고 영웅의 천고 하늘 풀 길이 없사오며 밤낮에 물어 예어도 끊일 줄 몰라라. 삼군이 흩어지니 갈 길이 어디런고 암곡에 줄인 몸이 밀 이삭을 비비올제 아무리 무심한 백성이기로 해할 줄이 있으랴. 너마저 가버리니 강산이 적막해라. 옛날에 빛난 일을 뉘 있어 이을 것가. 지하에 부짖는 소리를 듣잡는 듯하여라. 평지에 벼입이 나부찌는 것을 한참이나 보노라면 경원선의 중간인 복계역, 다음 차선은 가장 높은 곳인 해발 2000여 척의 검불랑 이외다. 이로부터 대양의 금실금실하는 파도와 같은 수십 줄기의 느릿느릿한 평행곡선의 높낮이가 있습니다. 소나무 우뚝우뚝 서고 컴컴한 바위 뭉틀뭉틀 박힌 산 같은 것을 넘으면 크고 작은 물결의 굴곡이 더욱 웅혼하고 복잡하게 되어 툭 붉어진 언덕, 움쑥 우기어진 골짜기, 차를 타고 앉았어도 배머미가 날 듯한 여기가 나의 이른바 검불랑 요철고지회다. 차는 파도치는 봉우리를 헤어 건너기도 하고 이따금 한 파봉 마루터기를 타고 미끄러지기도 합니다. 멀리 동남쪽을 향하여 여기보다 400~500척이나 낮은 듯한 대패로 밀어놓은 평지, 파란 풀밭에는 100척, 200척, 300척 높이나 될락 말락한 10수개의 작은 봉우리들이 한 줌씩 되는 살림을 이고 지고 아이들 모양으로 술래잡기를 합니다. 풀바다, 풀바다. 나의 사랑하는 누롱새가 즐겨 먹을 듯한 푸른 억새바다. 도라지꽃의 자줏빛, 범부채꽃의 푸른빛, 키 작고 가직하고 밝은 녹색의 풀바다. 신선하고 자유로운 풀바다. 소들을 저 경사몬에 풀어놓고 싶다. 1000마리, 10,000마리, 큰 소,
어린 송아지 고삐도 없이 풀어놓고 나도 저기 섞여 뛰고 싶다. 아, 끝없는 풀바다, 수없는 도라지꽃, 범부채꽃, 귀뚜라미 소리. 풀바다, 넓기도 해라. 시원키도 한저이고, 송아지 10,000,000마리 저기다 들레놓고, 나마자한테 어울려 뛰놀고자 하노라. 송아지, 부러워라. 내야 무슨 일 있으리. 풀 먹고 물 마시고 꼬리 치워 누웠으니 어미의 전머 소리도 못 들은 채 하더라. 도라지 붉은 빛이 범부채 누런 빛이 억새 옥색모전 점점이 수놓으니 늙은 소 누워서 졸고 송아지는 뛰더라. 검불랑을 지나 굴들을 지나니 벌써 소술한 바람이 가을 기운을 머금었는데 차는 낭떠러지에서 낭떠러지로 건너뜁니다. 해발 2,700척의 고개를 넘어서니 풀 속에 커다란 백합 한 송이가 고개를 수그리고 있습니다. 이로부터 여기저기 혹 한 송이, 혹 두 송이 백합이 핀 것이 보입니다. 이 회색의 아무도 없는 황야에 가냘프고 단정한 백합의 모습은 참 가련합니다. 세포역을 지나서 골짜기에 한두 집 쓰러져가는 띠집이 있습니다. 김예몽의 소위 불필여잔호 외다. 세포서 몇 분을 가면 물소리 점점 소란스럽고 계곡이 점점 복잡하여서 깊은 산의 기운이 가득하니 곧 삼방의 깊은 골짜기라는 분수령이 외다. 톱니 바퀴처럼 마주물린 계곡으로 한 무리의 경류가 암석에 마주치고 뛰어오르고 타고 넘고 눈을 날리고 구슬을 부수며 소리를 지르고 노래를 불러 꼬불통꼬불통 달려 내려오고 양쪽 낭떠러지의 깎아지른 듯한 절벽에는 기암이 쭈그리고 노송이 매달려 어허 호위 호위제라는 총난도의 탄성을 자아낼 만합니다. 차는 굴을 지나 철교를 건너고 굴을 지나 철교를 건너 지나면 하늘과 물이 번쩍하고 들어서면 지치기 울리는 암흑세계. 이러기를 거의 10여 차례에 30리나 되는 산골짝을 지나 삼방이라는 산간의 추운 역에 옵니다. 삼방의 깊은 골짜기는 절승의 하나에 들만한 경치외다. 나는 지난해에 처음 여기를 지날 때 아, 금강산이란 이런 것인가 한 일이 있습니다. 삼방역 부근에는 폭포도 있고 약수도 있다 하니 그냥 지나 정오에 고산역에 내렸습니다.